오늘은 이 훈훈한 형님이 활을 만들어 보실 겁니다. 역시 껍질부터 벗겨야 제맛이죠. 수제로 대패 삼겹살을 제조해버립니다. 역시 기계보다는 손맛. 그라인딩 면을 체크해주고 본격적으로 갈아주죠. 아따 얼굴 천재시네. 역시 미제인가. 가려운 곳을 벅벅 긁어줍니다. 레진을 듬뿍 발라주고 비는 정도가 다른 목재를 붙여줍니다. 레진 정리를 해줘야겠죠. 표면을 깎고 휘어봅니다. 지루하니 바이올린을 켜주고 불 주사를 준비하죠. 죄인은 진실을 고하라. 이제 활 시위를 준비하고 장력 테스트를 할 시간입니다. 뾰잉또잉. 장력이 맘에 안 들었나봐요. 얼굴 천재 형님은 활대에 열을 더 먹입니다. 뾰잉또잉 뾰잉또잉. 거의 다 왔습니다. 활 시위를 감아주는 거거든요. 자, 완성입니다. 형님의 활 쏘기 솜씨 보시죠. 잘 쏘네.